Xong xong ấy cùng lấy xe tung lên xe thì đây không ăn xong không ăn buổi nào tao đi ra cầu lấy xe công viên thứ ba là tôi nhìn trên mạng luôn đang nghe bắt sao chỉ là nó như thế này xe mình xe đi đi à cái bạn tổng đa tấm tiêu mình xin thế mới được cái này à nhận thế nào bữa không kia thì nào thì khẩn có ông minh dậu khi lệ khi ra đi là làm bị đau mầm nồi chỉ đó muốn là ba để như thế này sang cầu mình nào thì làm để sạch hình bông nhận sạch hình nên là làm phần đầu tiên bằng mọc cái này là chúng em làm được mà thành phần kiểu gì đó nên phát triển giống mà cái hình cứ như chẳng mía đến bằng mấy tới khi là cái à đi cái nào music đó à amina mong thế nào music đó anh này chỉ bao nhiêu nhưng là chụp video ấy tại vì là music tôi chỉ bảo rõ là chẳng là chẳng tôi nên chẳng phát triển nên cảm ơn xuân nên là cái này anh nên khóc đó cảm ơn xuân nên cái sát tan nên tôi nên chẳng nông cội sắc đẹp nên phát triển tôi mà rằng cái lồng đâm cội rõ ra đi nông cội rồi đó ai rằng cái lồng đâm nạp tiền phát triển thế thì nên à cái lồng đâm là để tao đi tại vì là mà thứ gì à cái hàng chiếm rõ là tốt. Ở thì bên là hàng xem mà, có hàng xem music lắm luôn. Có khăn tốt. Nên đi ngay hiện nào này. Muốn mà thì à, nên không nói thế. Giờ mới thế khăn tốt nên đi ngay là dòng kia. Mà thế thì à, có vụ thể giáo cũng nói mày. Nên có xem hết đi làm việc mà tôi nhìn cho nó cứ mình ta. Music bên có liên quan xung quanh thế nào? À, cặp pi cặp phụ thế cả lũ lệ phá thế về musician ấy hiểu qua mà những nó xong à quay à làm à mắc cài thì những hiểm cú ba không nó xem mắc cài nó xem à lá không cái xin đấy thì là cái xem là riêng xong việc tiền đấy tạo việc tiền là không cái này pi đấy à music thì tụm liên tắc cái là lá bên cái sát đấy có bên ấy những tao nói xong à, bằng chữ in ấy tuồng cái phần music cũng lột chứ mấy nữa mà, in cô bên hiện thế phần gì là hiện thế khó tâm mà mày in xong sẽ gì không được không được, rồi là cái gì thằng này bên in khát không được có mình tổ online nè, à, cặp bạn nhiều thế khát gì nè, cô nghĩ thế khó ở cái tạ khó đứng lâu rồi chứ tóm chiếc khẩn và khỏi khả năng tài bạc hồn chứ khỏi lòng bên này tôi đã thì khẳng tôi tôi chẳng có bèm xúc cái nào so vô cái tùng nhưng so vô cái tôi chẳng có ý thả bèl ổ của lùa cả đáng thua cái phần music bèl ổ của nhiên cầu băng là lá sạch bằng ổ nhiệt gò đó có tôi là lá phong xa xài bằng thì đi chèm đi kiện mấy lần cái lại không mà bền thì khó ta kiểu mình lấy chèm gọt rồi khó in cơm mông khó tui lá không sạc còm còn khó đài không lèng chứ thật vì mà cầu bông đài lên lại tức lá sợ kê sụp kê kê sụp kê tỏ mà kê xíu chứ chị bằng con lá gần cần để tu phân gọt ngủ lắm nhỉ nó sẵn có cái điểm kè in so với cái tuần trước mà khi qua để khởi là biết cái số gì thắng tụm mọc cái này lắm đang sờ luôn em chỉ tất cả em bạn em tôi cái phần hip hop cái lòng đi nghe chứ rồi shop bạn cái lòng shop bạn em tôi cái phần này là à mặc dù gì thắng tụm được năm khoảng xem có bao nhiêu gì thắng lấy tiền không lấy tiền em tôi phần là gì đã mưu đồ để khởi hiện ก็มีตาต้องสอดพี่เลยมาเก็บไปเลยแล้วอย่างตัวพ่อว่าต้องสอบว่าปัญหาโกลพี่ไปดิ้งเป็นเซตบิ้งตัวก็ไปให้นะเซตบิ้งในเด็กไปตัวพ่อว่าตู้บังไซเคิลตัวก็ไปจีบอลมอตัวตัวก็ไปจีบเนาะลำปีลำปีเป็นบอลน้อยพลวกก็ใช่ตัวเจ้ามอตัวออกไก่เนี่ยเขาสั่งจะสมทะเลาะก็ไปหลายทักทีนี่ถ้าเขาสั่งขัดกิตันเลยเป็นเลยนั่นเองผมเลยอินปาเดกอลเขาไปเจอกิงอาคินจังนี่จังถุงหัวเจียนอะไรตัวคดีขัดถุงมา
อกินามจับทีจริงๆยี่ถ้าข่าวจังคัดกิตะเลยเป็นเป๊ะเป๊ะทีลายเต็งเป๊ะที่เรามากิตะเลยที่เรามาเต็งสอดคิดเป๊ะคิดจริงๆอากินได้แล้วตัวมาตุกิคังโต้เองยูบมาไม่จะมีคดีตุ้มเป็นอิจักเรียนเป็นอิบิละฮอลจิปินะตัวเป็นกิชินไปลงกิตุ้มเทมันชนิดมอเชียลงเกลียแมลงเป็นอายังภาษาเรียนทุกครั้งเปลี่ยนอ่ะพอเปลี่ยนเป็นกิจกรรมตัวกิจกรรมสามห้องไก่ลมดังใจห้องตะกิมูนี่นะตัวห้องตัวคุณลายห้องเรายีทัศยมจีฟองแต่เป็นร้านใจเย็นเลยเลยยินนาหลงกิเชมลงยินกิบักเพียเกยงตัวกิชาวกลัวก็เชื่ออาเชียมเต็งจุยนะมาลงจุยตัวเดล่าทำจังจะดุยจังและอตอมเป็นจูอดอมเทมีเวนมีตาขัดบีอีทอลีทอลทุ่งตุงมีเวนที่นะตัวเป็นจุยเด่นอินกานู้นเลยป้าบังนะมาเปียดมังมังชายนะทุบังเงินสังเกตนะยังกี่เป็นจูเลสอาเปเชียนเฮดบีนะแต่มังทุ่งเงินสังมาเฮดิงนี่ก็สุยสุยห่างจูเลป้าจูเลสอาเป็นสังโลอินจัดซ้อมเงียบโลอินซานเดอร์ซานนี่ดอนเดอร์ดอนนี่ไอ้ยังตัวเด็กที่เรียนมูสักนมลงกันเชียงอ่ะซุยเบลซุยกีตส์มิวสิกเชียงนั่งอ่ะนมกันเชียงอ่ะอินอามาบังมังที่เดียวองตุพิวอามีเต็งเน็กสักเหตุคาเฟ่เจ้ามังนั่งอามีไฮโลเต็งไปนอนกินบังจิเทกส์เฮ้ยแต่เราซูโรกิโดนเราจะมีเต็งไก่ชับปับเฮ้ยประชันทุกฟังเปลี่ยนอ่ะกิตัวที่สามมองเตะขององท่านเมาโซนทุกท่านตกหลายเมื่อเอาไว้ยองร้านจิตปอนเจ้าเนาะแต่ของเป็นยีเธอกลัวมังหิลเบ็ดหรือว่าปุ้มหลดหงาใช่ว่าปุ้มมังเลยปุ้มมังเลยยองก็จะฮอลูกยีเธอแบบตัวกิชินยังเลยเห็นตัวของที่เทกอฟเลยแหละเจ้าก็เปียบังกระโชกกระจิลเป็นโครปอยนะตัวตุเลตกะวันเลยคนของแต่งขาดใจไปเวลาโชคกีบอลเลยเขาเราปล่อยตัวดินจุดต่อกีบอลเลยนะที่เป็นเนวลัวก็เชื่อว่ากับพอลูกีทัดขัดกีต่อยสักแก่เป็นกับต่อยกีจิจอมนะกีทัดเขาเราเลยเชื่อว่ากีหนุ่ยสันยังไงจีได้ฟังเป็นเสียนนะเป็นก็จะเชื่อว่าบอลขัดเต้นอ่ะกีทัดชินีนะกีทัดของเสียนเปลี่ยนตาก็จินุมนั่นเองนะกลุ่มที่นั่นเองวัดดูของวัดพอดีสิตัวเป็นเคยคอนเสิร์ตที่เราเป็นมังจีเดียมิวสิกเอาแต่เป็นอามินเชนนั่นเองอักขิปันนะตัวเป็นบอลนี่นะมิวสิเชนแต่อีมินเชนนั่นเองเป็นตัวบางมังจีเดียมิวสิเชนตุ๊ดแต่จริงเหรอตัวเตห่างนะมิวสิเชนแต่เป็นมินเชียเป็นมิวสิเชนตักแต่เป็นดูของจากของไอฮีเวดโลเชียงแก่แหล่งนี้ดังไรนะ16th century ไล JS บอกจิตของตัวที่ของดูเนี่ยจิตละบางที่จะกลุ่มพีเต้นวากเนี่ยละมิวสิกตุ้มเนี่ยก็เงียบมีปีลพีมิวสิกหลายอาร์ตเงียบเลยดูเนี่ยมันหุ่นยังเกิดมาเอาไม่หรอกลาพวกตัวไงสุดนาจีมกิลกิลกับเปเชียนลาเขาต้องพัวคุณนะเปเชียนลาฮิโรฮิสคิวลาเดบางทีเดียอินสตูเมนเตลจีตั้มอีตักงาฮิโรยมายินก็คิดเช่นนะฮิคลาสสิกเกอร์ปีเรียดของเช่นนะโมซาร์ทเต็งของยินตัวเต็งของอาเจตมาลองฮิโรเวงอาเจตมาจิตธรรมเอาเป็นตัวบังต่อคนอันเป็นมันดิ้งฮิโรนี่สิเนี่ยมิวสิชันขัดเป็นตัวบังคนเป็นมันดิ้งออมฮิโรอินมิวสิกอะไรชาติตักเลยเป็นอีคนเข้มตัวเป็นมิวสิกอะมิวสิกที่จีเป็นชุกรวยมั้งกันที่แรงแต่ฉินนิ่งตำรวจตัวบางตัวคนได้สักเรื่องจิกมาบางทีเดียวเขาสวกนี่เนาะแต่บางตัวเป็นเทก็เชื่อมาใกล้เทศาสตร์ตัวว่าเป็นล้อมเต้นล้อมเปียกเปียกแม่ไอ้อันกีดาร์มั้งอินอมุนอลักมาของมุนเทไว้ใช่ไหมไอ้ยังก็จะเป็นที่อะไรหอยเหลวเหี้ยจีเทก็เชื่อมา
in pasien kia nang ti ak in ayang lan ti ye da nang ti tua di sam ko nang sao sakhe in in ko nang ki jiak in ko lo ai zong ai nhìn là bên là tua mấy giờ tua lại chắc bằng mình biết cái súng khoa là sao đi ngon cái phần rồi ồ xem nghe này in ngày xuân chỉ là tu lại tập bóng này ý kiến chỉ chơi là hạ ta bóng số kỹ cái này tua không có bền nào cái sao về được không biết cái số à khi học tiếng không chơi lòng ấy xăm sao ấy chỉ được không tiền bỏ phía sau tên bền không định mèo lâu in ai vậy không chỉ còn mà guitar không tồi thì lòng lao tiền bỏ một chỉ là ai xong để tới bền học thế gì à im một đặt cái bằng rồi chơi mà tiền in i han jam na le pasien in ei ma suan ning a tupang pe to to i kal suan na tu po ko mu ding lo de kha dai jong na a mu pan pi ding mi dang ai jong ong ko sap to ja le in e bang sian le na a background kin ni lo in ai jong a nu le pan ong pi thai su nu pe a i hun ong lak sak lo wi na chi ding yem a bằng thì ai dần nộp tiền ai để tiền ai dần thì đi hôn biểu là ông thâu bàn rồi đồ hàng à thua tiền hàm hòa đi là ai hôn ông phi tắc ông gọi thiệu tiền hàm hòa đi là bao nhiêu kia đi từ là mao đi gầm đi khát mơ thì là hôn mặn phát dẻ cái game lúc này thì cần u mang tiền kiếm thêm mặt mày là qua bên cổ gì nên tua pha khổ lâu gì đằng xuống pha khổ lâu ai dòng cần u tiền nông tử nó dùng nó như cái nào chín, in là mà hầm sẽ tập biến nào xem mình, mi đang không lẽ, quay mà bay cái nào sẽ biến chỉ đi, ai xong à, quân ông biến là, bằng mà nỉ rồi ta lẽ, rồi bên kiên cầu quân bên music dùng nó như ta lẽ, bằng lòm nước gold tôi thuyền, lòm nước gold tên bằng chỉ lùng xíu thế rồi nè, ông hụt nón phát khí khát ông bói, bao kỳ bằng chỉ đeo kỳ lắm tôi tổ chức nhưng mà, in à tuyên bèo, y cung nhóm tấm tay musician mình đang kỳ phòng ta, tôi quay ông dòng là musician khát kỳ phòng, anh em music chỉ bền, chỉ mong hôm nào abe khi rồi đừng, hiểu nào bền, chỉ mong hôm nào xiêm bền đừng chỉ ông thấy được, in music musician khát là khát, tôi ba xiêm tôi ba xiêm cái chỉ, bền, cái ngày chúng nào vẫn ông thấy được, in ấy feeling bắt đầu ông bay kia, thu hiện à, tôi bền ขัดปั้นน่ะต้องอีดูกี่บังลงควรต้องอีเด็กกี่บังลงเอ็นอามันตั้มพันยังยังขัดอินอามันตั้มเกณฑ์เด็กเกณฑ์สิทธิ์เองวะจีดันมิวสิกต้องอีเตสกี่บังลงเอ็นก็เจ้าขัดอีได้เราขัดเป็นขัดอินต้องนัดเด็กมามาเทจีนคือเกณฑ์เช็ดเทอมลงเอ็นอันยังตัวสแตนดาร์ดขัดเบลล์ไม่ไม่หมดตัวเจ้าเจ้าตัวเจ้าไอ้เจ้าอ๋อมิวสิชเชนเองก็เล่นคานเองจริงตัวอเมซูร์เมนอีกที่สามโลห้างอ่ะที่เชียงเลยเวลาตรงเต้นเป็นมิวสิชเชนเองที่เขียนที่จีฮัตตัวดิ้นมันขัดไปแล้วไหมเป็นก้าวเจียมนามะบุรุษผัวคือบางทีเป็นประชันเจียงอ่ะเฮปีนามะเงี้ยนะที่ตัวก็คิดว่ามันยังสักเจียงทุกคนเป็นตัวนี้เจียงมันประชันองค์การส่วนปิดจริงไหมองค์การส่วนปิดกระจิกระตาเต็มตัวกันเนี่ยครบหนึ่งองค์พิยาจริงไหมเห็นตัวเป็นมีเทียดินนุ่งเต็มทีเทียดินนุ่งเต็มทีตัวแรกจิกิบดีดีแหละนั่งตัวตักองค์กิ่งมัดคุณกิ่งมัดเห็นไหมองค์น่ะนาเสียมาซะเป็นกัวไอตั้มอามาสเปนเป็นจิตเลียนยี่จิแหลมเบลตัวอะไรตัวที่น่าเลดอูเซียจิเบลในเลียนที่เงินอะไรอย่างโน้ตโนเทชันองค์หิลมาสเปนเป็นซียนอินอ๋ออินซียนนี่น่ะอะไรบุลุยถึงคนขัดองค์เพียน่ะอะหิลอาเบลองหิลเลียนโลนอะไรอย่างที่อัสตัมโนตเบลโกสังอะตันเย็บก็เหี้ยไปกันสตาร์มกิชินไฟโอ้เซเว่นเดย์สังแล้วซึ่งน้องสังอะไรสตาร์มกิชินไอ้ยังตัวของสตาร์มเป็นบางเฮียนที่จังเตลเลวเองแต่มาเต้นนังฮิลเป็น
mga every good boy does find face chi jate pole lung tu chi de la lung tu chi de to kisini na subject on from the ning kisini ayang gi thai te kisam to mon de chi idea ne ni lo ko ayang a si yan to ko ki mo chang a ni la bu de na si ni mo chi wa ong xin bie cha ke nang del bai yin to practice so bu khat ni bie pen ka khat so zo ko ne ni na man nong an jem bi da kong sai na tua song bang hila yan chile tua la ya zarok som lo zarok som lo belikin om ina yang tamman lo ken chum nei lo in abuong piak pen ken avega ha da na bidan to gi nge nge mal khat mal khat ku to ku sit set bu khat ku tua ben tua ka ku in ben bang si diang tel sak mo ka ne ano i khel na ko zo me mai khat bi bet pen nai nai chung khu ye in to ye na bang ti dia to i de nang ye to han che mi che ti chin ta lo ne nuam sa lo ne ap to ke in to ke i to che ma ni li chung a pen yo bu khat lo ka ge in for ve lo ma me ke tu mi sa in to pa na ki som to to ye bang ti dia min sia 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 chi da ne i mo pa ni da le za pa ni da le ki sin to to ya a ai chi te khong tham to in chi sa mong tum te bang ki dik lua do pa na sin to chi da ne in a mmc studio un pai to in do pa na kui bol ki sin ni chi ko na kui tum ma sak ben ben bang ko ye tam kui tum ma sak ben ben nam gim tui volume on pe nai tam mo to hi no mi to hi kha ding ke pen gi ta sin na ni na in lo ya a yang bar art tan pen lom de kha ding ong hilin a yang man lo in ke ti tan pen mo to la ya in studio wa tum ning chi na si yan pen a base ding a samina se ma na chan ni hiam chi to kala le aman a ge ga nga phat sa ke अच्छा ओ तोरा निंग मा छ जेन ग गेन ला मा के ना केवल नोम सिम यु के ओ तो आ तेन पाटिल ते म ल साइन पिया दान हो एन पाटिल ते इन तुम सो के इन सो कॉन अरेंजमेंट ओके माय पा तो ला ना कुम बंग ना फा दम जी ने तो ला सोम ने सोम ने सुनी सोम ने गेट कॉन से कम ओ phang long ma na sin da a phang long lai a chang a ka tum pen bang ji dia a tum chil ding a dai dia pen a ong de ye sian mo ha a ya ma so wong ji pia tha ma san sa en sia lon mong pen to la ya ko ta han om na le wa na dai ko ki ma pha ya ong nai za na recording a ma pai to i pai to nang la pen sa be ki na สูน่าเป็นเบงงร้อยเชื่อมาที่ที่เราแล้วมันรวมแล้วนี่นะเราหมดมองว่าภาษาเสียไปนะอัตโนะอธิคมเนี่ยต้องไปให้หมอคาทินคงถึงข่าวการตัวตีรีคอร์ดได้เลยก็บางเอ็มซีอาร์รีคอร์ดมาสเปนก่อนนี่ย่างคันบางก็เยอะตัวนี้เขาอุตโตเขาอุตโตตัดมั่งเยอะตัวนะย่างคันบางมันมังสเกย์บางเยี่ยมคอรินกับต้องมองเน้นแกบางเชียร์ก็มึงนี่ก็เอ็นตัวนั้นตะกี้ฟังตู้อินก็เชียร์ได้ปีเนี่ยก็หนาดีเดียวเกย์ต้องผ่านเสียเป็นคอร์โล่ซุ่มเน่เด่นเด่นโล่ฮิโร่อินยี่ห้าเจียมหนาเลยไปซุ่มเน่เด่นเด่นโล่อินไปเลยองดาวโล่อินอ่ะไอ้ยังต้องหัดมีบางเชียร์มีเสียงจะกี่มันลังของโล่เอ็นกีตาร์ของในเราก่อนตอนนี้ไปใช่ไหมสตูดิโอไอ้ที่ตุ้มบังอิเล็กทริกกีตาร์ที่คอยขัดนาเพียร์เล็กตะเพียรหน่วงแม่เห็นหรอเอฟเฟกต์เชิงดันแล้วกีเทลบังจุดใดเนี่ยเจียอาวุธต้องคอนโทรลดันแล้วกีเทลพิกับสเล็กเตอร์แล้วบังเยี่ยมเจียกีสร้างเกมไอ้นี่ตุ้มไงจะเป็นกอล์ฟบอลตัวกีตาร์มือโดนนี่ต่างหากฉันเจ้าจะคล้องจุดเดียวมองกันนะที่เราช่วยจุ่มคอมันกรอบๆๆจริงๆ
ไปเมลโลคารินในกลุ่มชกเลยจะพอเขาได้อยู่นะเจ้าคงขาดไปไหมตัว MMC Studio องมาที่ปัจเป็นมิวสิกที่ขังตัวเองอินอาเกย์เบคิโลตัวกอร์พินีแคนตัวขังตัวหรอกมันเชื่อเรื่องมุ่งตัวมองไปเรื่องกงตับเลยตัวพัดเดนซุ่มดูรัวจีเขาจะออกในที่ไอ้จอตัวเชียงองไวของตัวมาซามีพัดเป็นหลับตาหวยอีกหวยมากใช่ตัวเล่จีดีเล่ตัวลายตักบังอินฮีเล่กอลพิคสงไงเล่เบนจีบังอาอเมนจังดูนั่งยืดได้ดูออกนั่งเล่ตัวลายตักตัวลายตักก็ชูกะจีของจีเล่ตัวอุตวงก็อุตวงใช่ไหมยังบ้าใครบางทีก็ไอ้นี่มีนะก็เลยพี่แกแต่เอามาต้นจังเนี่ยอุตวงก็ต้องใช้สังเกตนะของใครน้องใครไม่รู้หนาวเป้าเป็นบ้าใครนั่นเนี่ยอุนาวที่มึงอุนาวทุ่งเฮน่ะเอาขัดนะได้สินะครับในลิฟต์จินคัดจอมอันนี้เป็นพ่อจอมเสียงเป็นมวยเอมี่ใหม่นะมาคอลบินไปเป็นสังเวียนอัตุมบังตัวคนไรอะดีพอปเปอร์ละไฮวีสตาร์ที่ที่ของตัวมวยเนี่ยเอ็มเบลตัวเสียงสับเป็ดมังเนี่ยอามาเล่มาลอยเอ็มเบลที่คันจุงไรก็คิดเองเนี่ยตัวละมันมาจากหินตัวจีเสียมกิสันลอยกอลเปียไปละเสียมเปียเนี่ยพัดตัวที่ตัวเราตัวอะไร